អូសទើយអញខ្លាំង។ ហេ ខំខងមานานแล้ว។ ឈី ឈី ឈី។ ขอเสียงคนยังไม่เหนื่อยหน่อยเร็ว អាយ៉ា បងផឹកកើតភូមិមាត់មកវងមានកែវមួយ កន្លងបងផឹកកើតភូមិមាត់មកវងមានកែវមួយ សឹមតែនឹងដល់ពីចាំឡើងព្រួយ មានកែវមួយផឹកមាត់ហើយមកភូមិកែវណ យ៉ាងណយត់ទៅណខមាត់ចាំហើយកែវ អាមួយអត់ញ៉ៃឬខមចកាន់កែវលកលុចមិនលើមណាមណាអេ អាមួយអត់ញ៉ៃឬខមចកាន់កែវលកលុចមិនលើមណាមណា អានេះអង្គុយចាំផឹកទាំងទាំងក្រងលៃបងអើយបងខមាត់ចាំហើយកែវ កែវណ នាងណ ចិត្តទៅណខមាត់ចាំហើយកែវ กินเหล้าหลายคนละโอ้พ่อหน้ามนต์แก้ว มีใบเดียวเอง กินเหล้าหลายคนละโอ้พ่อหน้ามนต์แก้ว มีใบเดียว กว่าจะถึงรอบนั้นนะจริงเชียว โอ้แก้วใบเดียวกินหลายคน แก้วหนอ รอ รอ ยกเถอะหนอ รอแก้วพ่อหน้ามนต์ ស៊ូគីនៅតែជ្រូន ស៊ូគីនៅកើត មកដល់ស្រុកហើយមិនអោយណាម្ដុំរបាំងខ្លួនឯឡាផកខាក្របី។ ចា ចា ស៊ី ស៊ី ขอบคุณครับ អរគុណបាទ អរគុណយ៉ាងច្រើនបាទ។ ជី ជី អាយ៉ា បងផឹកកើតភូមិមាត់មកវងមានកែវមួយ កន្លងបងផឹកកើតភូមិមាត់មកវងមានកែវមួយ សឹកតែណាស់ណាឡើងអង្គុយចាំឡើងព្រួយ អូមានកែវមួយផឹកមាត់ហើយមកភូមិកែវណ នាងណ ចិត្តទៅណខមាត់ចាំហើយកែវ អាមួយអត់ញ៉ៃឬខមចកាន់កែវលកលុចមិនលើមណាមណា អាមួយអត់ញ៉ៃឬខមចកាន់កែវលកលុចមិនលើមណាមណា អានេះអង្គុយចាំផឹកផឹកដល់គៀងត្រង់លៃបងអើយបងខមាត់ចាំហើយកែវ កែវណ នាងណ ចិត្តទៅណខមាត់ចាំហើយកែវ។ กินเหล้าหลายคนละโอ้พ่อหน้ามนต์แก้ว มีใบเดียวเอง กินเหล้าหลายคนละโอ้พ่อหน้ามนต์แก้ว มีใบเดียว กว่าจะถึงรอบนั้นนะจริงเชียว แก้วใบเดียวกินหลายคน แก้วหนอ รอ รอ ยกเถอะหนอ รอแก้วพ่อหน้ามนต์ ไอ้คุยเรื่องสาวๆ ไอ้เขาก็เล่าเสียเกินคน ไอ้คุยไปถือไป ไอ้พวกรอมากมายหิวยังอดทน ไอ้ยกบ้างสิ พ่อหน้ามนต์ละเอากินหลายคนนะ รอแก้วใบเดียว แก้วหนอ รอ รอ ยกเถอะหนอ รอแก้วใบเดียว ស្រីសល្អសំលក្រមុំស្រីសនេះ ល្អសំនេះ ស្រីសល្អសំលក្រមុំស្រីសល្អសំ សលីស្រពុតវ៉ាអាន់ព្រំមកនាងអើយ ដាក់ថ្នាក់លេវ៉ាទៅជួយ កែវណ នាងណ នាងអើយ ដាក់ថ្នាក់លេវ៉ាទៅជួយ អធរណាប្រាប់នាង នាងអើយថាបងវ៉ានឹងលេ រណាប្រាប់នាង ថាបងនឹងលេង ដាក់ថ្នាក់អេវ៉ាទៅជួយ នាងអើយ មានលេងវ៉ាស្រីឡើយ កែវណ នាងណ កន្លះមានលេងវ៉ាស្រីឡើយ។ ហឹប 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 អាយកจังหวะขึ้นกันแล้วกันนะครับ ท้ายสุดสุดท้ายนะจ๊ะ ទេអាបានចេញបានចូលមកកាពះមិនត្រូវឡើងក៏ធ្លាក់ហើយ។ អាយ៉ា យ៉ា អាយ៉ា យ៉ា តែជ្រូនអើយ មើលយើងផងដល់គាត់យ៉ាងមកជាមម៉ាយស្រុកនេះ។ ហឹប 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 កន្លងបងស្រឡាញ់ដល់ស្រីក្រែង អាយ៉ា យ៉ា អាយ៉ា យ៉ា អានឹងហើយមិនដែលបបោកលែង ប្រដូចតាប៉ះស្រីអានេះ អបាត់ណាមុខមកមានណាបាន អបាត់ណាមុខមកមួយថ្ងៃ ហឹប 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 អាមានទេមកឈឺក្បាល អបាត់ណាមុខមកមានណាបាន ប្រាណអើយបងគិតណាដល់ ចេះ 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 ចេះ។ មិនក្បូនតាកូនចៅ ថ្ងៃនេះកន្ទ្រឹមអាខ្មៅ មកដល់ឪវ៉ាបានម្ដង ឪ អុយ 500 បាតទេ ក្រមុំបងអាយ ចិត្តគាត់សាតស្រមានស្រមង អុយ ឪរកស៊ីទៅចា អុយ រកស៊ីងឿយងឿយ។ កធំយោងលើអាចារ្យ សះ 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 อย่าไปกินเยอะ เดี๋ยวก็ง่วงนอน សូមអរគុណเจ้าภาพ រត់ទាំងញាតិសន្តានបងប្អូនស្រីប្រុស ប៉ុន្តែខ្វៃទៅចោះអាពងងាកន្ទ្រឹមកីថា អុយកន្លះຊົ່ວໂມງទេវា ឡើយថ្ងៃនេះថ្ងៃសំនឹងអើយសុកសំពីលា អុយកន្ទ្រឹមទេវា អាខ្មៅនឹងសូមអុយពួរម៉ែឪដែលបានដាក់ដៃអាពងងា អរគុណឪជ្រូន ដែលបានអាខ្មៅមកហើយឯងរា ថ្ងៃនេះឪជ្រូនឯងណា បានទុករង្វាន់ 100 បាត រូបគិតក៏ល្អ ចិត្តគិតក៏ស្អាត អុយប្រាក់ 100 បាត អុយឪអាយុវេ។ សូមអរគុណเจ้าภาพរហូតដល់เจ้างาน ទាំងបងប្អូនញាតិសន្តានដែលបានដាក់ដៃអាពងងា អាខ្លះប្រាក់ 100 អាខ្លះប្រាក់ 20 បាត រូបគិតក៏ល្អ ចិត្តគិតក៏ស្អាត អុយប្រាក់ 100 បាត អុយម៉ែឪបងប្អូនអាយុវែងវែងក្មេងច្រើន កុំឲ្យដេញយ៉ាកដេញក្រ បើសិនថាដាក់ដៃអុយលោក លោកមានធរយថា បើដាក់ដៃអុយអាពងងា អាពងងានឹងអុយពួរ អុយយួរ អុយយួរ រងៃ អុយពួរស្រីដី បើសិនថាបានកូនប្រុសទុំក្បាលតន្ត្រី បើសិនថាបានកូនស្រីទុំកៃចន្លាក់ ចេះគូចេះឆ្លាក់នឹងអុយចេះចាក់ដាវកន្លង ចេះរវីហើយតបាញ់បងចងទាំងក្របូលក្បាញ់ ស្រីអើយនាងស្រីអេ នាងអើយគ្រើវ៉ាវ៉ាវើយ រណាចេះរួបណៅខ្មាតឃើញ ឲ្យយកដៃត្រួតទៅធ្វើប្តីបានបីដង ใครสนใจมือซอส่งเสียงหน่อย ថ្ងៃនេះน้องพรกี่បានមក សត្វសេចក្ដីវើយ ទូចមិនទូច ធំមិនធំ កំពើសពើសយ៉ាងក្រុម មានបីជ្រុងយ៉ាងផាល មានកន្ធកកណ្ដាលដូចជាក្បាលខ្មោច មានសក់មកកំពយ វាមិនគើយស្គាល់ក្រាស់ អញញ៉ៃត្រង់នេះ មិនមានតែក្មាតញ៉ៃចឹងអា វាមិនគើយស្គាល់ក្រាស់ ជុំជុំស្មៅត្បូ ផាល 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 ត្រង់កណ្ដាលសងកំពយ អោផាល ផាល ផាល អោផាល ផាល ផាល អោត្រង់កណ្ដាលសងកំពយ សិលមិនបងទៅសងចាន សិលមិនបងទៅសងចាន អាបាត់ផាលគោបយ ហេ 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 ហេ។ បងជីះនាងនូបកាត់បៀលក្បាលសងនាងអើយ គ្រឿងទៀមកន្ទត់អូង វាយឺតទៅយឺតមក ស្រីនាងមានអាបិទ អាខ្មៅបងមានអាធូ ផែងទៅផែងមក ស្រវឹងនាងស្រួលបង ថាមិននឹងទៀង អូឡើងគ្នាខាងខ្នង សិនថានាងពីរនាក់បង ប្រកាប់មួយផ្ងារមួយ យ៉ា។ អាខ្មៅយ៉ាងបងមិនក្លៅទុកតែងអេ លួចស្រឡាញ់ម៉ាម៉ាយស្រពអួតណាសែងនឹងអើយ ស្រីស មើលទៅនាងរូបយ៉ាងល្អ តែនាងបានប្តីហើយឬនៅ បងនឹងយកទៅអាយអាវខៀវ ស្ដាយហើយទៅអាវខ្មៅ មើលទៅមុខសិតចៅនឹងអើយ អាវខ្មៅល្អជាង ថានឹងយកអាវប្រកា មានកូនងាអាណេក តែគេនឹងធ្វើឲ្យស្រក់ទឹកភ្នែក អាខ្មៅបងអារម្មណ៍ចិត្ត រៀងតែលវមីនថា រៀងតែលវអាណិត រៀងតែលវមីនថា រៀងតែលវអាណិត ស្រឡាញ់ស្រីណោអស់ចិត្ត មិនដេញនឹងបានបបៃណា នឹងយកទៅអាវខៀវ ស្ដាយហើយទៅអាវប្រការ នឹងយកទៅអាវខៀវ ស្ដាយហើយទៅអាវប្រការ មិនដេញនឹងបានបៃណាល្អអុយតង់អងអេ ហេ ហេ យោ ហេ អញរឿងយ៉ាទៅ។ ហេ មកយកกระดาษសិន មកយកกระดาษសិន។ ต้องขออภัยท่านที่ขอเพลงมา เนื่องจากว่าเจ้าภาพสั่งว่ากระตรึมล้วนๆ ไม่เป็นอะไรหรอก พ่อครวญ โอกาสหน้าค่อยว่ากันใหม่ วันนี้เวลามันจะหมด มันจะหมดเวลา เพราะว่านักดนตรีทีมนี้นา ติดงานอยู่ที่อำเภอนางรอง สำหรับอาจารย์โอม ไอ้ตัวดำ แม่นวลน้อง ไม่ได้ติดอยู่ที่นางรอง แต่ติดไปนอนกับแม่ยาย អញរស់ស៊ីប្រូលេះរួយ ស្រីហើយនាងស្រី កមុំស្រីហើយនាងស្រី រឹករឿយសក្រាចថ្មីនាងហើយ សើបជុំស្រីម្នង ទាំងប្អូនណាអាណិតណា ទាំងស្រីលបកូនយ៉ាង យ៉ា យ៉ា ទាំងកូនរអាណិត ណស្រីបកូនយ៉ាង នឹងម៉ត់វេលាហើយផង នាងហើយ កុំថាວ່າខ្មៅលើយ សូមហើយขอบคุณ លវចៅภาพ សូមហើយអរគុណ រហូតទៅដល់បមេគ្រូ ដែលបានឡាបបានខូ ចែកបងប្អូនបានស៊ីប្រសាទ អរគុណស្លត្រប់មិនបានស្អប់លវមីនថា អរគុណស្លត្រប់មិនបានស្អប់លវមីនថា លាហើយមេកូនងា គ្រប់សពរៀលគ្នា។